สวัสดีค่ะ สวัสดีค่ะพี่น้อง ป้าเจอขุมทรัพย์อีหยัง ที่ก็จะเอาไปผสมกับคลิปลูกนะจ๊ะเนาะ เฮ็ดกิจกรรมกับลูกก็มาเฮ็ดอย่างนี้นำจ้ะ เอามาใส่ให้พี่น้องได้เบิ่งนำจ้ะ ได้เบิ่งกันหลากหลาย ในช่องโอคุดอมันดุจ้ะ ช่องแม่ก็สิเน้นเก็บเห็ดจ้ะ เก็บผัก เก็บหอย ได้จ้ะ ป้า ก็ไป บ่ได้ต้องคลิปให้น้องเบิ่งนะคะ เอาไปนี้ไปโหลดกันจ้ะ ถ้าโหลดคลิปแม่ คลิปลูกก็บ่ได้โหลดจ้ะ ถ้าคลิปลูกโหลดก่อน รูปแม่ก็นำก่อนจ้ะ เพราะว่าเฮาสิบ่เอา มึงดู เอาไปพร้อมกันนะจ๊ะ สวยงาม สวยงามจ้ะ หิวข้าวแล้วพี่น้องเอ้ย วันหลังค่อยขึ้นมาใหม่จ้ะ นะคะ อัดคลิปให้เด็กหน่อยนึงก็จะไปกินข้าวบ้านป้าก้อยจ้ะ เดี๋ยวไปตัดขาเห็ดหนองม้อยกันจักหน่อย มีเวลา อื่นบ่ได้เข้ามาจ้ะ อื่นไปประชุม ประชุมลูกจ้ะ ถ้ามันเข้าก็เข้าได้อยู่ เพราะประชุมช่วงบ่ายโมงจ้ะ เข้ามาหน่อยนึง เบิ่งก่อน อาจจะพักมื้อนึงเนาะจ้ะเนาะ พักมื้อนึงแล้วค่อยมื้อวันพฤหัสเฮาค่อยมาใหม่จ้ะ เอาแต่ส่ำใดก็ส่ำนั้นเด้อจ้ะ คลิปนี้ โอ้ย ฝน อันนี้แดดอย่างดีเลยจ้ะ ลงไปแล้วจ้า เดี๋ยวถ้าเจอก็แวะอีกคือเก่าเนาะจ้ะ ลงไปเรื่อยๆ ปูนาปลาก้อยแล้วง่อมแง่มง่อมแง่มอยู่จ้ะ เหลืองจ้ะ นี่ก็จะเลาะเห็ดดำให้ลูก เผื่อมีเห็ดดำ ก็สิพากันลงไปแล้วจ้ะ นั่นไง เสียงกาฮ้องก้ากากาอยู่หน่อย ดอกน้อยจ้ะ เจออีกแล้ว เห็นมันตีบ่พี่น้อง มันดำอีหลีเลยจ้ะ โอ้ ขนาดมันตีบ่ได้ใส่เสื้อแขนยาวมา มันฮ้อนเลยจ้ะ บ่ได้เสื้อกันหนาวมา ฮ้อนจ้ะ ฮ้อน ย่างไปก็เก็บเห็ดอื่นไปนำจ้ะ โอ้ ย่างไปก็เบิ่งเห็ดอื่นไปนำจ้ะ เห็นก็เก็บไปเรื่อย คันเวลาปาดออกมาจ้ะ ดอกเล็กแต่ขาใหญ่ นี่เดี๋ยวพี่น้อง จ้ะ ตีคานเอาเด้อพี่น้อง ตีลงทุนขนาดเด้อจ้ะ แต่ว่าคานพี่น้องก็สิบ่เห็นเห็ด เพราะว่าอันมันก็สิสูงโพดกล้องจ้ะ หนูอยู่ขนอน ออมเลยพี่น้องเลย ออมตอนนี้ด้วยจ้ะ เนี่ย พุ้นนะคะ ย่างไปพุ้นเลย ความสุขของตีก็คือเข้าป่าพี่น้องเอ้ย เลาะหาเห็ดนี่จ้ะ อยู่บ้านก็บ่รู้สิเฮ็ดหยังเนาะจ้ะเนาะ จ้าป้า อยู่ถนน อยู่ถนน อยู่ข้างล่าง อยู่ถนน ถ้าเดินมาก็เห็นหนูโลดแหละ ขี่สงสัยตีย่างเหยียบมาจ้ะ ที่บ่เห็น เบิดอันนี้ แสงแดดตั้งกล้อง ไป เราเดินลงไปเลย โอเค ป้าเก็บมายัง บอก ฮะ เก็บตรงนี้ไปแล้วเนี่ย ใคร คืออันนี้อยู่เนี่ย ต่อไปให้เฮ็ดคลิปยากพี่น้อง กดมันหลาย เสียงกา สิเห็นนะ เห็นนางไก่อีกแล้วจ้ะ เสีย เสียจ้ะ เสียงเขาฮ้องอีกแล้ว มื้อใดมื้อนั้นจ้ะพี่น้อง เข้าป่ากินมาอยู่เด้อจ้ะ จะฮ้องคือเก่า เฮ้ย เดี๋ยวไปเอาหนังไก่จบคลิปเลยเนาะจ้ะ เอาอีกแล้ว บ่จบจักเทื่อจ้ะ เห็นไปเรื่อย เอาอันนี้เสีย บางเทื่อคลิปนะคะ ถ่ายติดหน้าอกนะจ๊ะ ถ่ายไปยาวๆ วันนี้ เพราะมันเลือกเบิ่งค่ะ เดี๋ยวเหลือสั้นนิดเดียว เพราะว่าตัดขึ้นมาจ้ะ มันห่อใส่หน้าอกเฮาเนี่ยบ่เห็นแบบ บ่ฮู้จุด ฮู้ตำแหน่งเนาะจ้ะเนาะ ต้องคอยเบิ่งค่ะ ไปค่ะพี่น้อง คลิปนี้ก็จบไว้ส่ำนี้เนาะจ้ะเนาะ พ้อกัน EP หน้าจ้า นะคะ แต่ตีขออนุญาตถ่ายให้ลูกจักหน่อยจ้ะ ทีนี้ขอตัวนะคะ มื้อนี้ก็เอาสอง EP เนาะจ้ะเนาะ ช่องของจีนเนาะจ้ะ ก็สิไปต่อให้ลูกจักหน่อยจ้ะ นะคะ พ้อกันคลิปหน้าจ้า อุ้ย นั่นเด้ ยังบ่ทันได้ไปพี่น้อง มีอีกอยู่จ้ะ นี่ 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 มีอีก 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 ไปจ้ะ ไปแล้ว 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 EP นี้ก็ไปกันจ้ะ อันนี้เห็ดหัวส้มมันเฒ่าแล้วจ้ะ ไป บ๊ายบายค่ะ สวัสดีค่ะ ไก่จ้ะ เอาเก็บป้าเก็บ โอ้ สวยอยู่ โอ้ เป็นไก่จ้ะ สวยเป็นฝูงเลย เก็บเลยป้า เก็บเลยเจ้า เดี๋ยวอันน้อยเอาไว้ก่อนเนาะ ก็แล้วแต่ มันจะแตกง่าย โอ้ย สวยค่ะเพื่อนๆ เอาตะกร้าไว้ข้างนี้อีก เก็บ ผิดสูตรแล้วค่ะ ตะกร้าไว้ข้างนี้ผิดสูตร สวยทั้งของป้า กำลังจะเดินลงไป จับไว้ เอาของแกทิ้งไป โอ้ยนะ ก็อดเอาไม่ได้อีกก็ได้ เห็นหลายวันแล้ว เห็นหลาย เห็นหลายวันแล้วอดเอาไม่ได้ พอดี อันนี้ก็พอดี ไม่ได้กินเห็ดหลายวันละ เป็นหนังไก่นี่ล่ะ ก็หนังไก่ก็ทำทีไรก็ทำกินทุกทีไง โอ้ย เสียงหมาเขาเห่า เขาเห่าอีหยังวะ เออ ไม่ใช่หมามันจะเห็นนะ เออ ใช่ ใช่ ไม่ใช่หมาเขาไปเห็นไอ้กวางมดนะ เห็นมันปูดขาลงจ้ะ กำลังจะกลับ แวะอีกแล้ว แวะอีกแล้ว อดไม่ได้ โอ้ มันติดได้หลายอ่ะ อ๋อ ได้สอง หวานใช่ปะ ได้สอง ได้สองกระถาง ได้สองตะกร้า ของขวัญก็ต้องเก็บล็อกไว้ ไป เดินไป หนูอาจจะซื้อเป็นของขวัญให้แฟนลูกชายหนู นี่ค่ะ ป้าก้อยได้หนึ่งถุงแล้วก็หนึ่งตะกร้า ตีได้สองตะกร้ากับ สวัสดีค่ะ ได้สองตะกร้าพอดี มากลับบ้านกินข้าวกับป้าก้อยจ้ะ